안녕하세요. 저는 오늘 본의 아니게 난로를 피고 있다가 먹방을 하게 됐습니다. 지금 삼겹살 보이시나요? 지금 삼겹살을 이 난로 숯불에다가 망소금, 오 뜨거. 삼겹살을 통째로 구워서 아이고 뜨거. 파김치, 삼겹살 긴 채 통으로 구워가지고 육검정 다 묻어서 얼굴 난장판 있다. 비계가 있어가지고 하나만 먹어도 배부른데 그래도 이왕에 먹방을 할 바엔 제대로 해야 되겠죠? 괜히 김세게 만들면 안 되니까. 삼겹살은 역시 왕소금이 들어가야 돼요, 그죠? 맛있어. 안 마시는 게 어디 있을까요? 근데 진짜 맛있습니다. 먹방 한 친구들이 먹을 때 좀 너무 지저분하게 먹잖아요. 지저분하게 먹을 때도 있잖아요. 근데 그게 이해가 갑니다. 이렇게 카메라를 켜고 먹어보니까 그냥 맛있게 먹으려니까 막 입에 다 묻어요. 와, 삼겹살 한 줄을 뚝딱 했습니다. 입술에 수컴뱅에다가 화장지를 좀 가져야 되겠다. 아이고. 이 생각을 왜 못했지? 혼자 있으면 이걸 먹지를 못해서 제가 꼭 서울에를 고기를 가져가서 애기랑 같이 구워 먹거든요. 이번에도 가져간다는 게 까먹고 갔어요. 그 돼지 뭐죠? 고추장 불고기만 가지고 와가지고 와 쪽파김치. 쪽파가 저번에는 그 무청김치로다가 고구마 먹었잖아요. 근데 오늘은 고기니까 쪽파에다가 와 고기 어디 갔어? 고기 어디 갔지? 고기 중에서는 삼겹살
삼겹살이 정말 맛있는데요. 문어청육점에서 고기를 사면 유난히도 고기가 그 맛있어요. 우리 집에 오셔가지고 드셔보신 사람마다 그 집 고기는 잊을 수가 없더라 라고 얘기를 하세요. 좀 신기하죠? 그런데 굉장히 그 고기를 잘 이제 다루시다 보니까 고기에 좋은 거를 고르시는 것 같아요. 아주 깐깐하게 고르신다고 그러더라고요. 그래서 좀 비싸긴 한데 항상 회의가 없어요. 저번에 속꼬리를 하나 주문을 했어요. 그랬는데 정말 그 속꼬리를 이따가 스지하고 해가지고 라면 박스 하나 한 20kg 정도로 해가지고 돈을 알아서 좀 달라고 그렇게 말씀을 드렸더니 그래서 와서 그 또 고기랑 같이 소고기랑 같이 왔어요. 그랬는데 저는 여지껏 먹어본 중에서 최고로 그 꼬리곰탕이 맛있었던 것 같아요. 진짜 고기랑 살 때는 꼭 신뢰가 있는 그런 고깃집에서 사야 되는 것 같아요. 다 익었나? 고기 삼겹살이에요. 제가 한번 먹을게요. 우와. 맛있어. 그냥 왕소금만 뿌렸는데도 정말 너무 맛있습니다. 정말로 이 고기 좀 보세요. 이게 완전 참나무, 진짜 참나무 숯이거든요. 작년에 쓰러져가지고. 음. 진짜 겉바에 겉바 뭐라 그러죠? 겉바상? 속? 와, 껍질이 그냥 씹는 순간에 바삭거리고 그 고소한 맛. 와, 큰일 났네. 알밤도 먹어야지. 겉 좀 봐요. 껍질가 바삭바삭해요. 껍질이. 파김치를 아예 그냥 손으로 걸쳐 먹어야 돼. 아무것도 필요 없어요. 한 번만 더 붓자. 뭐 장작이 굵으니까 그냥 그 수스다만 올려놔도 바로 익어버리는데 이 속에 열기가 있어가지고 와 뜨겁네. 와 파김치 제대로네. 원래 스프레 밖에다 스프를 피고 내내 구워 먹었었거든요. 이거는 옛날에 집 질 때
장작불이 하도 좋아서 한번 해봤어요. 그랬더니 정말 노랗게 잘 익더라고요. 그때 아주 얼마나 맛있게 익었는지 아주 그때는 속세가 있었어요. 오늘 속세가 있긴 있는데 속세까지 필요 없을 것 같아. 불이 막 붙어 있어요. 막 왕소금에다가 음. 우리가 고기를 굽을 때 소금을 굽는 게 훨씬 맛있어요. 우와, 나 이렇게 고기 많이 먹으면 또 처음이에요. 그 삼겹살 그 두 점이 도톰해가지고 완전 배가 불러요. 아침에 빵 큰 거 그거 먹물 그 빵 하나 먹었죠? 우와, 정말 삼겹살 먹방을 하다니 정말 태어나서 처음이네. 옛날에 우리 아빠는 고기를 갈비를 우리는 이렇게 길게 먹었어요. 시골에서. 근데 서울 오니까 갈비가 다 토막토막인 거예요. 우리는 갈비를 하나씩 가지고 먹었었거든요. 지금은 왕갈비도 반은 자르잖아요. 양쪽으로 자르잖아. 마구리뼈. 고기가 워낙 두꺼워가지고 한 번만 더 볼게요. 와, 먹방이 정말 이렇게 질리지 않고 우리 이렇게 사람들과 함께 소통을 하면서 먹으니까 그렇게 맛있게 잘 먹는 것 같아요. 혼자 하면 실제로 못 먹어요. 와, 정말 배불러. 이거 먹고 가서 운동 좀 해. 우와, 여기 겉바. 이거 보세요, 겉 한 박. 사람들이 맛있는 거 먹을 때 행복하다고 그러잖아. 근데 저는 여러분과 함께 먹으니까 행복한 것 같아요. 잘 먹고 아프지 말고 그 세상에서 가장 행복한 것 같아요. 지금 시점으로 봤을 때. 지금 계속 그 어깨가 아파가지고 재작년 막 정원 너무 심하게 제가 일을 해가지고 아파서 빨리빨리 그 침 맞아갖고 지금 낫느냐고 어제도 그래서 가봤는데 그 선생님이 원래 동대문에서 병원을 하신대요. 그래가지고 3일은 아버지, 3일은 아들이 와서 여기 중진 한의원에서 한대요. 근데 어제는 가보니까 문 닫았더라고요. 서울 환자들 보시나 봐요.
천혜 요건을 가진 여기 한의원에서 놔두고 서울에서 일하고 있습니다. 그 훌륭하신 선생님들도. 하찮은 자도 열심히 일을 해야 되겠죠. 와, 세상 그거 다 먹었네. 삼겹살 그 큰 손바닥보다 더 큰 걸 2개를 다 먹었네요. 와, 내일 아침까지는 안 먹어도 되겠다. 한 방에 먹방으로 끝내겠습니다. 우와. 아이고 이거 너무 큰데? 한 번에 안 되겠어요. 아. 약 2개니까 한 2만원어치 원가로. 우리 사 먹는 거는 거의 200g 안 주죠. 어머, 여기가 지금 5만원어치였거든요. 3개, 2개. 그러니까 딱 2만원어치 먹었네. 이건 이제 서울 가져가야 돼. 그래서 파김치 라스트로 먹겠습니다. 배가 뽕 나왔습니다. 정말 이렇게 애써 후라이팬에다 볼 필요도 없고 설거지 할 필요도 없고 석쇠 넣을 필요도 없고 그냥 숯 덩어리 위에다가 숭숭 나가지고 왕석은 뿌리니까 이 열기가 손 뜨거워 넣지도 못하겠어요. 와, 이렇게 포식을 했으니 이거 어쩌면 좋아요. 와, 우리 유튜브 덕분에 먹방을 다 해봤습니다. 제가 워낙 요리하는 걸 좋아하고 정성을 들여서 요리해 놓으면 정말 너무 맛있어가지고 제가 요리할 때마다 가능하면 이렇게 촬영을 하고 있어요. 왜냐하면 우리 애기도 참고로 보여줄 겸 제 일기처럼 그 맛있게 하는 그 과정을 제가 다 보고 이렇게 하고 있어요. 그리고 또 여러 선생님들 정말 맛있는 선생님 맛있게 하는 거 눈을 봐서 좋은 장점은 제가 가미를 해가지고 또 제 나름대로 제 작품을 완성을 시키는데 훨 더 도움이 많이 되는 것 같아요. 그리고 지금 이제 디저트는 우와. 아이고 큰일 났네. 다 끝나버렸네. 알밤이에요, 알밤.
우와, 연기 나는데 끝나버렸네. 아이고, 아유, 죄송합니다.